ติโยมน้องพี่ สามัคคี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กันทั่วคอน พระครูวิสิทธิ์ศิลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดดหน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรศรัทธา พระประจำวันเกิดเสริมดวงชะตา ตอนแจ้งเจ๊ายินเสียงไก่ขัน ก่อนตี้ตะวันจะขึ้นขอบฟ้า จะหันแสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกหอน อย่าเอาน้ำขุ่นมาขังขังคอน อย่าเอาน้ำฮ้อนมาลวงหื้อใจ๋ฮ้อนอ่วม อารมณ์ขุ่นข้องต้อนฮับวันใหม่นี้น้อง ขอได้น้อมเอานำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื้นเมืองอันเป๋นแบบเบา ท่านพระครูวิสิทธิ์ศิลาภรณ์ตั้งใจ๋ เจ้าคณะตำบลป่าแดดหน่อใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนปลาอยู่ในนาตี้น่านน้ำ เหมือนไม้สะหลีอันมีไม้ก๊ำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ยิ่งใจ๋หมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มเจยบาน เหมือนอยู่วิมานเวียงวังจันทน์แก้ว บ่มีในเต้าแล้วน้อง ขอยกมือ 10 นิ้ว ก กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตลอดจ๋นวิทยุคลื่นสีขาวเปื้อจาวประชา ส่งสัญญาณออกอากาศตี้วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุเวียงป่าเป้าเรดิโอ สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา ตลอดจ๋นสถานีวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว พร้อมกับเจริญสุขเจริญปอน ญาติโยมตี้ติดต๋ามตางสถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ ทุกๆ สถานี พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของธรรมะ 104 ธรรมะคลายเครียด เฟซบุ๊กวัดฝายหิน เฟซบุ๊กของวัดศรีรัตนมงคลล่องยาว แล้วก็หลายๆ เฟซบุ๊กเนาะ ของญาติธรรมตี้ได้สดับรับฟังเสียงธรรมในยามเจ๊า แล้วก็กดแชร์ กดไลก์ ไปหื้อยังกลุ่มเปื้อนๆ ได้สดับฮับฟังกั๋น รายก๋านนี้ดำเนินโดยอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ผู้อำนวยก๋านคลื่นสีขาว แจ้งว่าต๋อนนี้ก็ได้ลิงก์สัญญาณไปแถมนึ่งสถานี คือความถี่ 95.75 ของดีเจอ้อย อำเภอสบปราบ จังหวัดลำปาง ต้องขออนุโมทนาตวยเนาะ กับดีเจอ้อย จากสบปราบลำปาง ตี้ได้หันประโยชน์ในก๋านฟังน้ำฟังธรรม ลิงก์สัญญาณหื้อญาติโยมตางสบปราบลำปาง ได้สดับฮับฟังกั๋น อ่ะ ต๋อนนี้ไปตั้งอกตั้งใจ๋ฟังธรรมเตสนาวันนี้ มาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟัง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัญจะ ธัมมัญจะ สังฆัญจะ รัตนัตตะยัง อะหัง วันตามิ สัพพะตา คะมันตุ เม สาธะโว ดูกราสัปปุริสะตังหลาย นิยายห้องนี้จักกล่าวจี้กาแก้ไขยังธรรมดวงใสเกื้อเก่า จักไขแต่เก๊าเมินมาในอดีตกาลนานนักแก่ล่วงมาแล้วแต่ปายหลัง อันสืบมาตั้งแต่เก๊าปางเมื่อเจ้าต๋นครูต๋นสัพพัญญู จื้อว่าวิปัสสีพระมุนีเตสนา ยังธรรมสั่งสอนโลก หื้อข้ามป๊นจากโอฆะสงสาร หื้อเถิงเวียงแก้วยอดนิพพานนาแก้วกู อันเป๋นนายนำหมู่และคนและฝูงปุถุชนน้อยใหญ่จุมมาใฝ่อ้างใฝ่สมปานอดีตกาล เมินมากคนและเตวดาอยู่เฝ้าหากปู๋จาต๋น พระพุทธาอยู่เกล้าเมื่อต๋นเจ้ายังโผดสงสาร เหินเมินนานสะร่ำนานนักพร่ำอดีตา ยามนั้นนายังมีรัฐาเมืองใหญ่ฝูงหมู่คนอาศัยอยู่ยินดี ไพร่ราชบ้านคนมีหลายหลากคนอยู่มากหลวงหลายคนปันปวงใหญ่น้อยใหญ่ตุ๊กผู้ใฝ่ยินจม หากเป๋นเมืองอุดมสุขมากฝูงหมู่ไพร่ราชสุขหลายอยู่สุขสบายเตี้ยงเต้าตุ๊กเมื่อเจ๊าแลงงาย บ่มีอันตรายมาค่อนขิง เป๋นเมืองยิ่งอุดมสุขเกษมมากนักก็มีแล อัฏฐเศรษฐีจะภริยา จะคามานิเวสนังติฏฐันติ ในกาละยามนั้นยังมีเศรษฐีผู้บาปใบ้และนางเตียมใจ๋ต๋นเมียมีใจ๋วนเวกำเศร้า พร้อมด้วยลูกเต้าญิงจายอยู่เตียมใจ๋กับป้อแม่ บ่ได้พ่ายแผ่นาอยู่ ดาไปอยู่ในสวนสองกาไว้ เศรษฐีกึ๊ดบ่ดี เตียวถูกตังป้อแม่ลูกวงใหญ่ เขามีใจ๋ตังเดียวเอากั๋นกำเกี่ยวบิดเบี่ยงใจ๋ค่อนเงี่ยงงอคอ ในจิตใจ๋ขอบ่ถูกตังป้อแม่และลูกครัวใน หากมีใจ๋เหมือนกั๋นจุผู้ ยามนั้นย่าเศรษฐีใจ๋บาปใบ้มันเดือดไหม้ปาลา เยียะมาฟังธรรมพระพุทธเจ้าตี้แต๊ใจ๋บาปเศร้านักหนา ส่วนป้อเศรษฐีเก่าใจ๋คดเข้าฟัง ใจ๋คดเข้าฟังธรรม จึงฮู้อันหลายอย่าง หลายอันหลายอย่าง ฮู้จักบ่วงในธรรม ยามก๋างคืนดำเดิกมาก เศรษฐีหากดานอนก็มีแล รัตติยาในก๋างคืนนั้นและรุ่ง สายฟ้าปุ้งเรืองราย ยาเถิงยามขวายส่องแจ้ง ย่าเศรษฐีก็แต่งไปหา มันกำเอาถงป๋าห้อยบ่า เตียวแอ่วล่าก๋างนา เซาะงมปู๋ป๋าสะใส มันบ่ละอายต่อบาป มันบ่กั๋วกำฮึกหยาบปาลา ตั๋วก็จะราแก่เฒ่า แอ่วงมว่าเซาะซอกต๋ามสะลอกเงื้อมหู เอามือจกดูผับไขว้แป๋งต๋าใส่ งมหอยน้อยใหญ่ได้ เล็งผ่อไขว้ไปมา เฒ่าหนังจาใจ๋บาป เฒ่ากาคาบงาบอเวจี เฒ่าหัวหยีซอกกอก แอ่วเซาะซอกเก็บเอาหอย อยู่ไก๋จ้อยวอยสอดไส้กั๋น เก็บได้เต๋มถง เฒ่าหลังโก๋ง หลังโก๋งจิ่งไหว้หน้ากลับคืนกว่าเฮือน มันเยียะงะงันกุมผ่อ โดยใจ๋หม้อโผงผาง รีบเอามาขังใส่หม้อแล้วเอาฝามาปิดก่อน ผีแต่งอุบายดีหลายส่ำ เถิงยามค่ำกลางคืน นางแม่เศรษฐีก็เยียะแป๋งตั๋วดีอ่อนนบมาคบยำอ่อนน้อม ใจ๋จื้นน้อมศรัทธาไหว้พระพุทธาเป๋นเจ้าแล้วจึงเข้าหลับนอน เถิงยามอ่อนจ่อนแจ้งมา ผู้เจ้าก็ลุกมาแต่งข้าวและแก๋งหอยแถม แป๋งเป๋นอาหารแอมกิ๋น คาบข้าวคาบงายลูกญิงจาย และป้อแม่อยู่เจยโจมแต๊ยินบานก็มีเมื่อนั้นแลนา ในกาละเมื่อนางย่าเศรษฐีใจ๋นางบ่ดีเถิบเฒ่า จื้อจิตมืดเศร้าตัณหา บ่มีใจ๋กรุณาสัตว์สิ่ง พรหมวิหารสี่ยิ่งไก๋ตั๋ว ใจ๋เมามัวตางบาป จิมีจิตขนาบโกธะแก่นกล้า ศีลห้าศีลแปดบ่มาแฝดติดแฝง บ่ย้ำแยงยอบเย้า ยังผู้เฒ่าแก่ตายาย จื้อว่าได้เป๋นนายเศรษฐี เข้าของมีหลายโกฏ ใจ๋นั้นกดเบวเบี่ยง จิตคว่ำเงี่ยงใจ๋ปาลา มันอยู่เมืองสุวรรณาใหญ่กว้าง มีคนอยู่สร้างหลวงหลายก็มีแลนา ตะตา ในกาละยามนั้นยังมีจายผู้ยากไร้อนาถา อยู่ข้ามาเขตห้องประเทศต้องบ้านนอก อยู่ไก๋ขอกหิมเวียงตุ๊กขะโต จายตุ๊กข์ไร้เข็ญใจ๋ ผู้นั้นอยู่ตุ๊กขเวทนา บ่ขาดเหี่ยวไร้ลาด หาไม้หลัวมาขายเลี้ยงจีวิตตั๋ว บ่ขาดเป๋นอาหารเข้าคาบแลงงาย ตุ๊กค่ำเจ๊า แอ่วโขงขวายเซาะกิ๋น เป๋นดูกขินแอ่ว แอ่วเตียวจรเป๋นนิรันดร ใจ๋ใจ๋เถิงยามแจ้งขวายมาแล้วก็กลาดแล้วเข้าสู่ป่า แอ่วสอดล่าหาหลัว เป๋นอันตุ๊กโขลำบาก เต้าว่าใจ๋นั้นบ่พรากจากศีลธรรม ปัญจศีลัง ศีลห้าเส้นเจ้าบ่หลีกเว้นอยู่ฮักษา ยังมีในกาละวันนึ่ง เจ้าแก่นไท้จายผ่านเข้าสู่ดงดานห้วยใหญ่ ก็ไปปบใส่งูเห่า ความโศกเศร้าปาลา ก็มาโจ๋นใส่งูเห่าตั๋วใหญ่หิงสา ก็โตสาโขดคิวมา โศกกาบติวต๋นใจ๋ เจ็บปวดหลายดิ้นสั่นกลางดงตันป่ากว้าง บ่มีคนใดมาปะหันใส่เจ้า ปิ๊ดฮ้ายงูเห่ามีหลาย ตุ๊กขะตะจายหนุ่มเนา จึงลวดเข้าสู่มรณา ดับขันธามวยมอด ดับจิตถอดเป๋นผี เป๋นกะ เป๋นแต่กรรมเวรมีปายหลัง ได้คืนปังมาครอบมาสยองตอบหื้อต๋าย ในกลางดงไพรป่ากว้างกลางเถื่อนจ๊างดงดอน โดยจิตอาวรณ์แห่งเจ้า จึงเอาวิญญาณเข้าปฏิสนธิก๋ำเนิดมาบังเกิดในต๊องย่าเศรษฐี ได้ 45 วันดีมาไขว่ ย่าเศรษฐีก็ต๊องใหญ่ปามาณ อุ้มต๊องกุมาร นั้นหน่อน้อย นางจิ่งก้อยยกป่าต๋าตี๋นแอ่ว แสวงหากิ๋นเตียวต้องไป รอดแผวห้องก๋างนา เซาะแสวงหาหอยแถมเล่า ยามเมื่อนางเฒ่าเก็บหอย ได้ยินเสียงวอยวอยในต๊อง เป๋นเสียงฮ้องมาจากต๊องนางแห่งนาง เสียงนั้นครางแหบไห้ฟังแต๊ใส่กับหู ก็ดูมาจากต๊อง นางจิ่งซ้ำเงี่ยงหูดักฟังดู ถ้วนทีก็ได้ยินเสียงดังมาแต่ในปู๋มนางก็มีแล ในเมื่อนางเศรษฐีได้ยินเสียงไห้แห่งเด็กน้อยในต๊องประมาณ นางก็ยินสังกาใจ๋บ่ใจ้น้อย นางจิ่งก้อยไหว้หน้าขึ้นมาสู่กาวาเฮือนแห่งห้อง ส่วนเสียงลูกไห้ในต๊องก็ลวดดักเสีย นางย่าเศรษฐีกั๋นว่ามารอดแผวเฮือนมัน ก็จ๋าเสียงมันกล่าวตาน และแก่เจ้าบ้านคนเฮือนว่าแจเจือนไปไหนเสียจ๊าบ่อยู่ นางจิ่งรีบไปเอา ไปเอาหม้อต๋องปากบิ่นป่องเอามาขัง ยังหอยนานาฝูงใหญ่อันนางเก็บได้นำมา ยามเมื่อต๋าวันเดือดไหม้ฮ้อนแต๊ใส่นักหนา ยามนั้นหมู่หอยก็มาฮ้องร่ำไห้ ออกปากไว้เป๋นกำคนว่าหมู่เฮามาจ๋นต๋า อยู่ขังกาหม้อใหญ่ วันนี้พร่ำได้จักต๋าย นอนกลิ้งหงายเสี้ยงขาด ย้อนย่าผีพรายบาปเมืองเพ็ง ย้อนย่าผีพรายบาปเปียงเปต เยียะดังเผตมาแต่งซ้ำ ยับมาขังไว้ในหม้อ ตั้งใจ๋ล่อกลางจะตั้งไว้ต่อกลางจาน มายินผานใจ๋ลำบากกั๋น บ่วันนี้ก็วันพูกหมู่เฮา จักถูกเอาแก๋งกั๋น บ่ยามแลงก็ยามค่ำ หมู่หอยดำก่ำลวงลายตุ๊กวำไวถนัด เปิ้นจักมากำจัดแก๋งกิ๋น ตุ๊กเมาวินลำบากกาละหาก แต่วันนี้นา เฮาจักต๋ายหนีหัดปัดพรากเอาตั๋วจากนี้กั๋น อะโหโห วะตะโอยหนอ จุ่งเอากั๋นอยู่ก่อนเต๊อะเน่อ ป้อปิต๋ามารดาป้อแม่ จุ่งเอากั๋นดักลี้อยู่แต่ในดิน อย่าหื้อคนยับเอาไปกิ๋น แก๋งแคแก๋งอ่อมดังตู่ข้า นี้ย่อมเต็งต๋าย อะโห โอยหนอ หมู่ข้านี้ก็จักได้ปัดพรากต๋ายเสียจากลูกเต้าวงใหญ่ จักได้ต๋ายปัดพรากเสียยังฝูงหอยต๋า ตั๋วมอยดำก่ำเศร้าละเสียจากเงาผัวแป้ง เปิ้นจักมาแก๋งกิ๋นลำ สะอ่อมตุ๊กไหม้หม่อมในวันนี้ ตูจักได้ปัดพรากเสียจากตี้อยู่ก๋างนา จักได้ต๋ายจากภริยาเมียมิ่ง ตูข้านี้ดูเคราะห์หลายยิ่งมาจ๋น โอยหนอ ได้เกิดมาเป๋นหอยดำมวลก่ำเศร้า เปิ้นก็มามัวเมาประมาท เยียบออกจากพรากบวกน้ำอันเกย ซ้อนซ้ำแอ่วไปมา ได้มาพรากปิตาป้อแม่มารดา ตู่ข้าเป๋นสัตว์บ่มีตี๋น เอากั๋นอยู่ในดินใต้น้ำ ตุ๊กข์ยิ่งล้ำบ่เหมือนใผ ใต้ดวงใสแผ่นผ้า ตุ๊กข์นักกว่าก็คือหอย บ่มีตี๋นมือและปีกอา จักเตียวกว่าไปมา ก็เอาแต่หน้าทะเลดิน ก็หากไปไก๋ยินลำบาก ตุ๊กข์ร้ายราดกว่าเปิ้นตังมวล ในสากลโลกใต้ ตุ๊กข์ยากไร้อนาถา สัพเพสัตตา ดูราฝูงจุมหมู่เดียว อันกลมเกลียวอยู่ในน้ำ ข้าขอสั่งอำลา ตังปูป๋า ตังแมงดา และกุ้งนิ่วเหนียว กุ้งนิ่วว่าฝูงอันเกยเป๋นเสี่ยวและสหาย ตังกบขาลายและเขียดน้อย จุ่งเอากั๋นก้อยดักอยู่ ลักแมบขุดคู้อยู่ในฮู อย่าหื้อคนมาจกจู่ยับเอาไปเต๊อะเน่อ ดูราสหายตังหลายเหย วันนี้นาเลยฮ้อนฮ้าย ตุ๊กข์แสบไหม้เหลือหลาย เหตุภัยยะอันหลาย มาตกใส่ฝูงราหอยนี้นา พร้อมถนัดบ่ได้ไปลักของใผ บ่ได้ผิดกับผู้ใดคนอื่น เต้าอยู่ระรื่นในหนอง เอาตั๋วป่องในดินอาหารกิ๋น เลี้ยงไส้ก็กิ๋นแต่ใบไม้อันเน่า และมูลไคลเก่าแก๋มดิน จีวิตอินทรีย์เลี้ยงยาก บ่มีผู้ใดมาอุปถากเลี้ยงลุ่มลา เอากั๋นแอ่วหาเซาะสอดต๋ามตี้ใดมีมา บ่ได้ค่ำขาเบียนโต้ษ ฝูงหอยโสดอยู่ต๋ามธรรม หากิ๋นยามแลง จุมื้อบ่ใจ้ว่าคนหามาแลกซื้อ เอามายื่นหื้อปันกิ๋นได้ กั๋นว่าหันหอยหลายตั๋วหม่น ก็ป่อยว่าใคร่ฆ่าแกล้ง ตังฝูงโป้งปันปี้น้อง ตังเปื้อนป้องสหายคำ ตังลำนำเปื้อนปอง หาพรากจากปี้น้อง เอาอาหื้อพรากเสียยังปิต๋ามารดาป้อแม่ ตังเจื้อจาติแก่เมืองมูล ได้พรากจากข้ากูนเดียวดาย หื้อพรากเสียจากจุมหมู่อันเกยอยู่ฮ่วมกั๋นมา ปัดพรากสหายญามิตรเสี่ยว หื้อได้อยู่เปลี่ยวเองดาย หื้อได้พรากรายเสียยังญิงจายลูกเต้า หื้อได้พรากจากเสียยัง กู้อันเกยอยู่ผัวเมีย หื้อได้พรากเสียยังเจื้อเผ่าอันเป๋นเก๊าเงาวงจาติ หื้อได้ขาดต๋ามติด แม่นว่าจับตี้ในก็ผิด ติดในก็หื้อหายกว่าจ้อย เพราะว่าได้เอาหอยดำมีมนต์กำกีพรากจากเสียกั๋น เหมือนป๋ายเฟยใบกิ่งไม้อันลมใหญ่มาปัดไกว แม้นผู้ใดแลได้โผดยกออกโต้ษหอยตำ เอามือตำปล่อยไป ขอหื้อได้ป๊นโศกสัพพะโรคโรคา อย่ามีภัยยามาต้องในแห่งห้องสันดานเวทนา อย่ามาปานติดแปดข้อง หื้อได้มีปี้น้องวงศา มีสุขนาหนามากหลวงหลาย มีลูกใหญ่สืบจะลูก มีลูกญิงจายสืบเจื้อ ก็จุ่งเอาเครือฮักแป ป๋งกั๋นหื้อมีผิวพรรณ ขาวผ่องวรรณะผ่องดีงามดี อายุมีเตื้องอาจเตี้ยงมั่น อย่าด่วนสั้นวันปันต๋าย อยู่สุขสบายเต๊อะเจ้า ได้อยู่กับหน่อเนาป้อแม่ อย่าได้แผ่หน้าไปไหน หื้อมีใจ๋หุ้มห่อฮักแป๋งป้อแม่วงใหญ่ติดต๋ามไป อย่าขาดอย่าได้พลัดพรากหนีไก๋ จุ่งมีใจ๋โจคลาภอยู่สุภาพ ต่อเต้ารอดเถิงเจื๊อเผ่าวงศา ฮักเต้าเครือสายหื้อได้อยู่สุขสบายตุ๊กเมื่อ ปุคคละผู้ใดได้โผดเอาเจื๊อโสดหอยดำกำกี้ หื้อไปสู่ หื้อไปอยู่ดีจื้นบานใจ๋ หื้อเงินคำไหลมาต่อหน้า หื้อสมดั่งกำขาหื้อปอน ในเมื่อหอยวิงวอนหาร่ำไห้อยู่จะใหญ่ ในหม้อตี้ก๋างหอเฮือนจาน เสียงบันดาลตั๋วห้องพับแผ่นต้องเฮือนเศรษฐี เสียงดังมีเฮือนจานหอยฮ้องไห้คราง โดยเสียงอันดังดัง ส่วนญาเศรษฐีได้ฟังยินหลาก จิ่นออกปากเจียรจา ซึ่งสายต๋าลูกเต้าว่าหอยกำเศร้าหลวงหลาย เอาก๋านร่ำไรหุยไห้อยู่ในหม้ออันกูแม่หากขัง จักเป๋นสังมึงจุ่งไปผ่อ ลูกนางญิงมีใจ๋ หม้อฟังกำจิ่งไปดูหอยดำกำเศร้าแล้ว จะบอกเล่าต๋ามกำดี ว่าข้าบ่มีกำจุล่าย ว่าหอยหมู่นี้จ้างไห้เหมือนคนดังฤๅ และมาเววน จะปากข้านี้หากอิหาข้ายินหลากอัศจรรย์ ยามนั้นนางลูกมันก็ใคร่หัวเป๋นเสียงนัว ข้าขากแล้วก็พรากจากหันขึ้นมา ตะตากาเล ในกาละยามนั้นยังมี นกจอกเฮือนตั๋วนึ่ง อันจับอยู่ตี้ตี๋นกอน ได้ยินเสียงวิงวอนหอยไห้ มันก็บินไปไขกล่าวแก่สองเฒ่าเศรษฐี แม่ลูกว่าใจ้แต๊ถูก เป๋นเสียงสัตตะสำเนียงแหบไห้วอนจะใจ๋หงอยหงอย เป๋นเสียงหอยร่ำไห้ วันและได้สามครา วันนี้ซ้ำมาไห้เนืองนั้น ไห้ตึงวันด่าฟ้องมากล่าวฮ้องโจมด่านางตังสอง แม่ลูกอย่าสังกาใจ๋เต๊อะ ในขณะยามนั้นน่ะ นกจอกน้อยก็จับมา นกจอกน้อยอันจับอยู่ห้อยใจ๋ขา จิ่งจะอุปมา กำเก่าประวัติเล่าจาติปายหลัง หื้อย่าเศรษฐีฟังทวนถูก หื้อนางสองแม่ลูกจุ่งฟังทลา บุพเพจาตา อะหังราชาตะตา ในกาละเมื่อก่อนมีบ่ผ่อนไกลกา ข้าได้เกิดมาเป๋นพญาเสวยราชย์ นั่งผาสาทกิ๋นเมือง เตจะเรืองผาบซ้ำ ข้าวน้ำมากล้ำเหลือหลายหลาก ได้ผาบซ้ำสุขไป เมื่อนั้นยังมีในวันนึ่ง ข้าก็ได้ปากจ๋าไข จ๋ำหื้อนางสาวไปเก็บเอาหอยมาแก๋งอ่อม มีตังหอยหม่อมและหอยตอง เก็บใส่ซองใส่ซ้าใหญ่ ปากีบข้างคืนมาสู่กาว่าเฮือนใผมันรีบดายาน ฟ้าวฟั่งเป๋นอันกั้งแก๊น แล่นแก๋งหอยเสียงวอยวอย ปากต้านจ๋ากั๋นสุกแล้วดา กั๋นสุกแล้วดา หากดาโป่งลงคนปั่นป่วงสะสู่ แก๋งหอยแต่งฮังเข้ามากิ๋น ใผก็ยินดีม่วนมากเลี้ยงกั๋นหากเสียงนั้น เต๋มโฮงก๋านเสียงมีดังตุ๊กตี้ในหอ ถ้วนมนปอหมดมอด ปัดเมียนขอดกิ๋นเสียงอือครางเล่นกั๋นม่วนต่อเต้าเสียงถ้วนตังวัน กั๋นพญาจุติต๋ายกล้ากาดดับจิตขาดต๋ายไป ก็ได้มาเกิดในก๋ำเนิดเป๋นนกจอกเฮือนตั๋วน้อย มาจับอยู่หอยจายคา กั๋นมรณาต๋ายไปก็ซ้ำจักได้ไปตกนรกเสวยหมกมอดไหม้ตราบได้เมินนาน เสี้ยงจิรกาลนานมากได้ 5,000 จาติ บ่ไกลกาก็เหตุได้เอาหอยมาแก๋งอ่อม วิบากย่อมเต๋มตั๋ว ก็ปูนดีกั๋วแต๊ใส่ วิบากมาไล่ตวยตันอยู่นี้แล ว่าอั้น ยามนั้นญาเศรษฐีผู้เฒ่า จึงจ๋าเซิ่งลูกเต้าญิงเดียวว่า ดูราสมชะเหลียวเหยน้อยนาถ เจ้าจุ่งไปบอกแก่ป้อปิตา ไขขีญาบอกกล่าวแก่ต๋นป้อเจ้ารีบเร็วเต๊อะ ถัดนั้นนางลูกญิงเดียวใจ๋หม้อก็รีบเมือบอกต่อป้อปิตา ว่าดูราป้อเป๋นเจ้า ดังข้าลูกเต้าได้ยินมา ยังมีสกุณานกจอกมันมากล่าวบอกข่าวสาร ว่าจุมหอยในนาอันขังอยู่หม้อได้ไห้ฮ้องต่อเป๋นกำฝูงหอยดำดังมีนั้นเนืองมีฮ้องร่ำไห้ เสียงเดือดไหม้ในเฮือน เสียงกล่าวฮ้องเหมือนดังเสียงคนดังเววนกุ้มกว่าเถิงรอดฟ้าไปบน รอดเร่ร่อนตั๋ว ทั่วตาวติงสา ตราบยามมาและตุสิดาเถิงนิมมานรตี รอดห้องบน รอดห้องปรนิมมิตวสัสดี จุจอดต่อเต้ารอดจักรวาล เสียงบันดาลก้องเกิด เสียงฮ้องเดือดจ๋มซ้ำ พับรอดข้ามไปไก๋ แผวรอดได้อเวจีปู๊นก็มีแล เมื่อปู่เศรษฐีได้ยินกำดีถ้วนถูก อันนางลูกเต้ามาจ๋า ส่วนปิตาป้อแม่จึงกล่าวต่อลูกญิงเดียว ว่าดูราชมชะเหลียวเหย หนุ่มน้อย กูป้อก็บ่เจื้อถ้อยกำจ๋า ดังกำลูกมาบอกกล่าว ร้อยว่าเป๋นข่าวเครือใหญ่ แม่นเป๋นกำใผกูบ่ว่า อันนี้หากเป๋นกำจ๋า แห่งสกุณานกจอกเหือนมาว่า กูนี้นาบ่เจื้อแล้ว ถ้าเฒ่าอาเคือปู่เศรษฐี แย้มหญ้าย้ายแย้มใคร่หัวตี๋ เป๋นนาว่าจีออกปาก เหอะ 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 โดยเสียงอันดังมากนักแล ตะตะกาเล ในกาละยามนั้นยังมีสุนัขขาหมาน้อยตั๋วนึ่ง มีแต่ก่อนเมินมา มันก็อยู่กับเศรษฐีบ่พราก ยิ่งมาตานปากกำจาว่า ตาตะดูราปิตาเหย ป้อเศรษฐีเป๋นเจ้า ข้านี้ป้อยได้ยินมาว่าฝูงสัตตาหอยดำก่ำเศร้า ร้องไห้อดเอาเสียงอือคราง ปางเมื่อข้าได้เกิดมาเป๋นนกยาง ก็ได้สับกาบเอาหอยมากิ๋น เป๋นอาจีนบ่ขาดกั๋น ข้าต๋ายจากจาติอันเป๋นนกยาง ก็ได้เอาจิตวาง ไปเกิดในนรกเดือดอเวจี เสวยวิบากมีเมินนาน เสี้ยงจีรกาลเมินมาก ได้ 500 จาติเป๋นทราแลนา ยามนั้นปู่เศรษฐีฟังยินหลาก ก็ตกใจ๋มาก ยินกั๋วถ้วนหนังหัวปอง ก็กั๋วมากต๋ามกำหมาหากมาบอกจา เศรษฐีก็มาสร้างผลบุญกระตำหนุนไปบ่ขาด ศีลห้าศีลแปดหากตื้อแป๋ง จึงคบยำแยงผู้เฒ่าแก่บ่ได้ หลีกเว้นแว่ไปใน จิตเลื่อมใสติดต่อต๋ามบาทคอในธรรม ไหว้นบคบยำค่ำเจ๊า ลวดเอาหอยดำก่ำเศร้า อันขังอยู่ในหม้อเฮือนจาน ลวดเอาไปถอกใส่คืนน้ำป่อยเสียกู้ตั๋ว สัตว์นั้นเศรษฐีก็พร่ำยินดีมากนักแลนา อปรภาเค ตั้งแต่นั้นไปนาเล่าปู่เฒ่าเศรษฐี ก็แป๋งใจ๋ดีจมมาก จ๋ำศีลภาวนา หยาดน้ำหมายตาน อุทิศก๋านนาบุญ ย่อมือตุนตั้งเกล้า ตุ๊กค่ำเจ๊าย่อตาน ก็มีตุ๊กเมื่อแลเบื้องหน้า แต่นั้นไปไปนา เป๋นแต่นาบุญแห่งพุทธังกูล มาก้ำจูหนุนบ่พราก จึงได้เสวยกรรมวิบากมาสยอง ตอบเถิงตั๋วดังอั้น ในขณะยามนั้น อายุเศรษฐีได้ 45 ปี๋เติงมา เจ้าก็ไปจ๋ำศีลภาวนาตุ๊กเมื่อ โดยใจ๋เจื้อกองบุญ กระตำหนุนไปบ่ขาด ยามนั้นยังมีตุ๊กตะผู้นึ่ง มันก็เตียวแอ่วขอกิ๋น ตังผ้า ขอกิ๋นข้าว ตังผ้านุ่งห่อขัวใบ พญาก็ตานไปจุเยื่อง ตังผ้านุ่งเครื่องหลายอัน ตังข้าวน้ำปัจจัย ตุ๊กสิ่งดูตุ๊กตะได้ฮับตานของยิ่ง เจ้าก็จึงลงเฮือนมา ยามนั้นพญา ก็ยุหมาหื้อเลยไล่ แยกเขี้ยวใส่จายกำพร้า ตุ๊กใหม่มาเถิงพาน ตุ๊กมาปานลำบากเถิงตน โดยกรรมเวร โดยกรรมเวรวนดังอี้ ในเมื่อพญาต๋ายไปแล้ว ก็ได้กาดแก้วเกิดมาเป๋นคน กรรมนั้นมาบันดลสยองตอบ ได้คืนครอบเถิงตั๋ว จึงเกิดมาเป๋นคนต่ำยอบ เพราะกั๋วกรรมวิบากมาตอบเลยตัน จึงได้ผันมาเกิดในก๋ำเนิดตุ๊กตะก๋ำพร้า บ่มีเสื้อผ้าและของกิ๋น ยินมาเป๋นตุ๊กข์นักแก่ หื้อป้อแม่ต๋ายละจากใจ๋ จึงตุ๊กข์ยากเหลือหลาย เข้าของหลายอันใดบ่มีสักสิ่ง ตุ๊กข์ลำยิ่งเหลือใจ๋ เต้ามีสินใสบ่พราก บ่หื้อได้ขาดเสียต๋น บ่แผ่ผวนเบี่ยงใจ๋ บ่ยกย้ายไก๋กา ยามเมื่อเข้าดงนาห้วยใหญ่ ก็ไปปะใส่งูเห่าสกต๋าย แล้วนำจิตก๋ายมาเกิดในก๋ำเนิดเศรษฐี เกิดมาในจาตินี้ บุญมากำมาส่งอยู่ย่ำหลวง ส่งอยู่ย่ำหลวงหลาย จึงสุขสบายต่อเต้า นั่งเป๋นเจ้าแก่เงินคำ ก็โดยบุญกรรม อันได้ฮักษาศีลเป๋นอาจิณบ่ขาด จึงมีสัมปัตติมากสมใฝ่อ้าง อยู่เมืองสุวรรณาใหญ่กว้าง เหลือต๋าเกิดมาในจาตินี้ ซ้ำมาฮักษาศีลภาวนา บ่หื้อได้ขาด บ่ประมาทกองธรรม อยู่ครบยำหนองน้าวตลาบ ต่อเต้าเฒ่าแก่จรา อยู่สั่งสอนบุตราลูกเต้าตังหมู่เหล่า พญา นราช อยู่รักขราชปิตามารดา ตังวัดวา ตังอ่าวอาปี้น้อง จุมเปื้อนป้องมิตรสหาย บ่ฆ่าสัตว์หื้อต๋ายดับจาติ หื้อเขาได้ลำบากดีหลี อนิจจัง ทุกขัง อนัตตา นี้มันบ่มีเตี้ยงมั่นนา ฮู้ความเหงี่ยงอันไปมา อาอยู่เอาอัตถาลีลา มันเตี้ยงบ่บิดเบี่ยงเสียผล หื้อเป๋นกุศลส่วนบุญไป ไปหน้าแม้นมีกรรม บาปกล้ามาหากหายไป กรรมอันใดอันได้เอาหอยดำไปแก๋งอ่อม ก็เตียนย่อมผิดธรรม ยามนั้นคนตังหลายมวลหมู่เขาก็มา ตั้งอยู่ฟังธรรมเอากั๋นครบ แยงยำอ่อนน้อมโดยใจ๋จื้นพร้อมศรัทธา จึงจวนกั๋นเมตต๋าภาวนา ทุกเวลาค่ำเจ๊า ต๋ามแบบเป๋าแห่งโพธิสัตว์เจ้า หากสั่งสอนมาแลนา กันว่าสั่งสอนคนตังหลายแล้ว ก็หื้อเข้าของเป๋นตานแก่คนและสัตว์ มีใจ๋บานบริสุทธิ์ดังน้ำใสสะอาดก็มีแล ปุคคละผู้หื้อหมากเมี่ยงปูยาเป๋นตาน มีจ๋ารสกลิ่นปากหอม หื้อผ้าเหลืองเป๋นตาน มีผิวเนื้อบริสุทธิ์ขาวนัก หื้อตานเงินคำจ้อตุงและฉัตรเพดาน กั้งมุงบนหัวพระเจ้าดังอั้นจา ก็จักได้เป๋นพญาอินตาได้ 660 จาติ แล้วก็ได้เป๋นพญาจักรวรรดิราชราชา มหากษัตราต๋นใหญ่ จักได้ผาบไขว้ประเทศราชบ้านน้อยเมืองใหญ่ตังมวลนั้น อสงไขยนึ่งจะแล อันว่าหื้อเกิบสุบตี๋นเป๋นตาน ย่อมมียวญาณจ๊างม้ามากนัก หื้อตานนาวิทย์และบ่อน้ำเป๋นตาน เตียนย่อมเกิดเป๋น จักได้อยู่สุขสวัสดีตุ๊กเมื่อ จักมีอายุมั่นยืนยาวมากนัก ปุคคละผู้ใดได้ฮ่วมสร้างและแป๋งยังกุฏิวิหาร และปลูกต้นไม้สะหลีมหาโพธิ์เป๋นตาน ได้เอาลูกเอาหลานแห่งต้านและลูกแห่งต๋นมาบวชเป๋นภิกขุสามเณรก็ดี ก็มีอานิสงส์มากนัก แม่นจักผาถนาเป๋นป้อพระเจ้าแม่พระเจ้าก็จักสมฤทธี จุเยื่องจุประก๋าน ได้ก่อเจติยะโดยตี๋นมือต๋นก็ดี ได้จ้างต้านผู้อื่นแป๋งก็ดี ต้านตังหลายฝูงนี้จักได้เมื่อเกิดจั๊นฟ้าเลิศเมืองพรหมแลนา ได้นิฮ่ำต่ำสร้างแป๋งศาสนาวัดวาอาราม หื้อได้เจริญก๋านกุ่งรุ่งเรืองนั้นเล่า ก็จักมีเข้าของสัมปติอยู่ดีมีสุขนั้นแลนา ประก๋านนึ่งได้ภาวนาบทว่า พุทโธ ธัมโม สังโฆ อันนี้ยิ่งกว่า ได้สร้างยังเสนาสนะบุญใหญ่อันได้มา โดยกาย วจี มโนทวารนั้น พระพุทธเจ้ายกศรัทธาลูกนั้นออกมา ว่าเหตุว่าเป๋นขุมคำอันประเสริฐมากนักหนา หาปุคคละผู้จักมาลู่กุบจิงเอาก็บ่ได้แล ยามเมื่อเศรษฐีมหาสัจเจ้า ยกเอาของตานมาเผียบเตียมจ๋าแก่คนตังหลายแล้ว ก็หื้ออยู่ตานฮักษาศีลเมตตาภาวนา บ่ขาดกับต๋นสักวัน กันจุติต๋ายจากพรากเมืองคน ก็ได้เอาต๋นเมื่อเกิดในจั๊นฟ้าเลิศเมืองสวรรค์ก็มีวันนั้นแลนา ดูกราคนญิงจายตังหลายน้อยใหญ่หนุ่มเฒ่า อย่ามีใจ๋โศกเศร้าปาลา ในตัณหากิเลส หื้อมีจิตเจตเจตนา จวนกั๋นจ๋ำศีลภาวนาไปตุ๊กค่ำเจ๊า ก็จักเตี้ยงจักได้สู่เวียงแก้วยอด มหาเนรปานเป๋นตี้แล้วเสี้ยงแต๊ดีหลี ก็มีโดยประก๋านดังกล่าวมานี้แลนา ก็จบปริปูรณังไปในเรื่องธรรมเตสนาเรื่องของหอยไห้ ป้อออกแม่ออกศรัทธาตังหลาย ได้ติดต๋ามฮับฟังทั้งสองต๋อนแล้ว ก็หวังว่าคงจะได้สาระคติธรรมจากธรรมเรื่องนี้ หอยเป๋นสัตว์เดรัจฉานตี้ต่ำ อยู่ในดินในน้ำ เซาะว่าหากิ๋น แต่ว่าในธรรมนั้นเปิ้นก็ยังได้กล่าว บ่เกยไปเบียดเบียนใผ อย่างตี้หอยบอกไว้ ข้าบ่ได้ไปสร้างโต้ษสร้างกรรมหื้อใผ เซาะว่าหากิ๋น กิ๋นหญ้าเน่า กิ๋นไค กิ๋นคูดไป นั่นก็หมายถึงว่า ถึงแม้จะต่ำต้อย แต่ว่ามีศีลมีธรรม อย่างตี้ตุ๊เจ้าบอกไปตะเกียะ คนเฮาถ้าเป๋นคนต่ำคนต้อย หรือว่าเฮาตุ๊กข์เฮายาก เฮาก็บ่ได้ไปสร้างความเดือดร้อนหยังหื้อใผ เซาะว่าหากิ๋นไปต๋ามหลักศีลหลักธรรม ปฏิบัติธรรม แล้วก็ฮักษากายะวจีมโนทวารของตนหื้อได้ดีตี้สุด อันนี้ก็สุดท้ายมาความสำเร็จ สำเร็จผลก็จะเกิดขึ้น เหมือนอย่างตี้ในธรรมเปิ้นบอกไว้ นกยางก็มาบอกหื้อป้อเศรษฐี หมาก็มาบอกหื้อป้อเศรษฐี เพราะหมานี่แต่ก่อนเปิ้นเป๋นนกยาง ก็ไปสับหอยสับหยังกิ๋นนั่นน่ะ ก็เปรียบเสมือนว่าคนเมื่ออยู่สูงเหลือเปิ้น แล้วไปเบียดไปเบียนเปิ้น อู้ง่ายๆ ก็คือคนตี้มีอำนาจวาสนา ไปบีฑา สร้างความเดือดร้อนหื้อกับผู้ตี้ต่ำกว่าตั๋วเก่า ลู่ญาติจิงเอาของเปิ้นกา ใจ๊อำนาจบาดใหญ่ขู่เข็ญเปิ้นกา เหล่าเนี้ย สุดท้ายมาล้มหายต๋ายจากไปก็ดี หรือยิ่งจาติปัจจุบันนี้บ่ต้องรอกรรมเวรจาติหน้า กรรมเวรบ่าเดี่ยวมันตวยตานโวย ไล่บ่าเดี่ยวตานบ่าเดี่ยว อย่างตี้ป้ออุ๊ยแม่ม่อนเฮาเปิ้นจะสอนสู่เขาหลังหลาย ระวังเน่อ กรรมเวรจะตวยไปจาติหน้า จากนั้นไปเปิ้นว่าจะไต่ขอบดงขอบเวียน ไต่ขอบบุรี บ่าเดี่ยวนี้มันเล่นโดดใส่ทันทีเน่อ วิบากกรรมเวร เพราะฉะนั้นถ้าเปรียบง่ายๆ อย่างนี้ก็คือ เฮาตุ๊กข์ เฮาก็อยู่ต๋ามตุ๊กข์ไป ปฏิบัติธรรมไป เซาะว่าหากิ๋นไป คนตี้มีฐานะสูงขึ้นมาก็จะไปเบียดเบียนคนตังลุ่ม หื้อจ้วยเซาะ จ้วยสงเคราะห์อนุเคราะห์ซึ่งกั๋นและกั๋น ตี้สำคัญหื้อมีศีลมีธรรม บ่ว่าจะอยู่ในจั๊นใด เพศใด วัยใด มีศีลมีธรรมประพฤติปฏิบัติ เพราะบ่มีใผตี้จะอยู่ครองโลก บ่มีใผตี้จะอยู่ครองจีวิตไปยืนยาว เปิ้นถึงบอกนะเนี่ย อนิจจัง ทุกขัง อนัตตา มันเป๋นของบ่เตี้ยงบ่มั่น คว่ำเหงี่ยงไปมา อันนี้เปิ้นเอามาเปรียบเทียบเน่อ ในเรื่องของธรรมเตสนาเรื่องหวยไฮ่นี่ ถ้าเฮาคิดได้พิจารณาอย่างอี้ เฮาก็จะได้มีจิตใจ๋ตี้เป๋นสุขเน่อ จึงฝากไว้กับญาติโยมตังหลาย โดยวันนี้เวลาหมด หมดเวลา ขอนำรายการจากไปก่อนเน่อ อยู่ดีมีสุขเหมือนกั๋น จุต๋นจุองค์ จุผู้จุคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ